안녕하세요. 신이로운의 향기로운 이야기입니다. 문득 나무 한 그루를 바라본 적 있으신가요? 계절이 바뀌는 동안에도 나무는 늘 같은 자리를 지키며 햇살을 품고 비를 맞고 바람을 견딥니다. 아무 말도 하지 않지만 그 모습만으로도 우리에게 많은 것을 생각하게 합니다. 바쁜 일상 속에서는 미처 느끼지 못했던 여유와 평온을 자연은 조용히 건네주곤 합니다. 오늘 함께 나눌 이야기는 법정 스님의 홀로 사는 즐거움에 담긴 나무 이야기입니다. 스님은 나무를 통해 자연과 더불어 살아가는 삶의 아름다움을 전합니다. 계절을 있는 그대로 받아들이고 자신의 때를 기다리며 묵묵히 한 생애를 살아가는 나무의 모습은 우리에게도 삶을 바라보는 또 다른 시선을 열어줍니다. 잠시 하던 일을 내려놓고 마음만큼은 숲길을 걷는 것처럼 편안해지는 시간을 가져보시기 바랍니다. 나무 사이를 스쳐가는 바람처럼 잔잔한 이야기 속으로 오늘 하루를 돌아보고 내 마음도 작은 쉼표 하나를 선물하는 시간이 되었으면 좋겠습니다. 지금부터 법정 스님의 홀로 사는 즐거움, 나무 이야기를 함께 하겠습니다. 나무들은 여름철에 자란다. 특히 기온이 높고 습기가 많은 장마철에는 하루가 다르게 무럭무럭 자란다. 내 거처의 둘레에서 함께 살고 있는 소나무와 잣나무, 가뭄비 나무들이 이 여름에 두 자도 넘게 그 우둥지가 자랐다. 자작나무도 그 가지와 잎을 무성하게 펼쳐냈다. 이토록 왕성한 생명력은 어디에서 오는 것일까? 사람은 산소를 만들지 못하고 맑은 공기를 더럽히기만 하는데 이런 나무들이 산소를 만들어내고 더러워진 공기를 정화한다. 나무들은 메마른 대지에 그늘을 들이우면서 초록과 생기를 뿜어내고 쾌적한 환경을 이룬다. 그리고 뿌리에 물기를 머금었다. 그때그때 나누어 준다. 수자원 구실을 하는 것이다. 이와 같이 나무의 집합체인 숲이 이 지구상에서 점점 사라져 가고 있다. 서양 사람들에 의해 잘못 길들여진 육식 위주의 식생활과 과도한 소비 때문에 이 지구상의 숨통인 열대우림이 소멸되어 간다. 두려운 일이다. 어떤 수종이 됐건 우람하게 서 있는 거목을 보면 외경스럽다. 늠름한 그 기상과 신령한 기운 앞에 조심스럽다. 수백 년 묵은 고목 앞에서 치성을 드리던 옛 사람들의 그 마음을 이해할 것 같다. 어찌 그런 것을 미신이라고 몰아붙일 수 있겠는가. 내 오두막 뒤 개울 건너에 아름드리 소나무가 한 그루 외롭게 서 있는데 이 나무를 바라볼 때마다 여러 가지 생각을 하게 된다. 영하의 추위에도 폭풍우에도 시달리면서도 의연하게 우뚝 서 있는 나무, 추위와 더위, 눈비와 비바람을 거부하지 않고 묵묵히 받아들인다. 어느 해 겨울 눈보라의 한쪽 가지가 반쯤 꺾여 나갔다. 서람풍의 한쪽 팔을 잇고서도 나무는 여전히 정정하다. 척박한 자갈 땅에서도 새 가지를 펼치고 솔방울을 만들어낸다. 그것은 생존을 위한 피나는 인고의 작업이다. 나무마다 살아남기 위해 안간힘을 쓴 몸짓을 하고 있다. 그리고 그때의 상처를 지니고 있다. 이것은 그 나무의 얼굴이고 삶의 흔적일 것이다. 그 나무가 어떤 세월 속에서 얼만큼의 고통을 겪었는지는 거중만 보고서는 알 수가 없다. 나무에 숨이 멎는 뒤 그가 남긴 나이테를 통해 그 세월과 고통의 응어리를 짐작할 수 있다. 이건 나무만 아니라 사람도 마찬가지일 것이다. 살아있는 나무에는 함부로 손을 대지 말라 한다.
폭풍 후에 가지가 꺾이더라도 꺾인 대로 두어야 한다. 공연히 거기에 사람의 손길이 닿으면 자연을 훼손하게 된다. 사람의 눈이 어찌 자연만 하겠는가. 내가 전에 살던 암자에는 한아름의 되는 호박나무 두 그루가 뜰에 서 있었다. 옛터에 암자를 새로 지을 때 손수 심은 묘목이라 내 눈길과 함께 자란 나무다. 그리고 암자 뒤에는 100년도 더 된 참굴나무가 우람하게 가지를 펼치고 있었다. 그 가지에 여름이면 꾀꼬리와 소쩍새가 깃을 쳤다. 한 번은 그 암자를 들렀더니 호박나무 가지를 3분의 1이나 베어낸 것을 보고 나는 깜짝 놀랐다. 윗가지만 남기고 아래까지는 모조리 쳐낸 것이다. 그토록 아름답고 의젓하던 나무의 모양이 형편없이 초라해지고 말았다. 집 뒤에 우람하게 서 있던 창굴나무도 그 가지를 잘라내어 볼품없이 만들어 놓았다. 땔감으로 쓰기 위해 가지를 베어낸 것임을 알고 나는 더욱 놀랐다. 자연의 얼굴인 나무가 어찌 줄기만으로 존재할 수 있겠는가. 뿌리와 줄기와 가지가 한데 어울려 생명의 조화를 이룬다. 나는 그때 가지를 잘라 풀이 죽어 있는 호박나무와 굴참나무를 보고 한없이 미안하고 죄스러운 마음이 들었다. 내가 현장에 없어 그런 참화를 입게 했구나 싶으니 나무들을 대할 면목이 없었다. 나는 내가 몸담아 사는 곳이면 나무와 화초를 즐겨 심고 가꾸었다. 지금은 게을러 그런 열기가 많이 식었지만 그전에는 열심이었다. 50년대 말 해인사에서 통도사로 잠시 살러 갔을 때에는 절 아래 있는 여관 연못에서 얼음을 깨어 들어가 수련 뿌리를 캐어 가지고 가서 꽃을 피웠다. 달해원 시절에도 연못을 만들어 많은 사람들이 꽃을 즐겼다. 지난번 온양 인취사에서 분양받은 100년 뿌리를 겨울 동안 신세진 동해안의 거처에 기념으로 심었다. 커다란 자배기에 밭흙을 담아 양지 바른 곳에 두고 물을 끌어대었다. 며칠 전 궁금해서 그 집 앞에 가보니 너울너울 자라오른 연잎 사이로 꽃봉오리가 두 송이 우뚝 쏟아 있었다. 너무 반갑고 기특해서 탄성을 질렀다. 연못이 아닌 곳에서도 꽃을 피우는 연이 참으로 대견했다. 남쪽에서 옮겨다 심은 밭초도 무성하게 자라 청정한 잎이 바닷바람에 너울거리고 있었다. 그때 인치사에서 함께 얻어온 흰 백일홍도 무럭무럭 자라고 있었다. 이 바닷가 오두막에 백령과 백일홍이 꽃을 피우면 볼만할 것이다. 모처럼 만난 주인과 마루에 앉아 차를 마셨다. 새로 든 이 주인은 풍류를 아는 분이라 파초잎을 꺾어서 찻상 위에 깔고 그 위에 닭이를 차려 놓으니 차를 마시기 전부터 맑은 기운이 차 향을 돋우었다. 뒷곁에 심어 놓은 5그루 소나무도 자리를 잡고 새움이 돋았다. 칡넝쿨이 감고 올라가 낫으로 그것을 걷어냈다. 심어 놓은 나무들이 제대로 자라는 것을 볼 때마다 대견스럽고 생명의 신비 앞에 숙연해진다. 내가 외떨어져 살기를 좋아하는 것은 사람들을 피하기 위해서가 아니라 나 자신의 리듬에 맞추어 내 길을 가기 위해서이다. 그리고 사람들보다 나무들이 좋아서일 것이다. 홀로 있어도 의연한 이런 나무들이 내 삶의 곁에서 지켜보고 거들어주고 있기 때문이다. 나무들이여 고맙고 고맙네.